އެއްކަމަކީ ހުޅުމާލެ، ހުޅުމާލޭގެ ފޭސް 3 ހިއްކުމުގެ މަސައްކަތް މިހާރު ވަރަށް ބާރަށް ހިނގަމުންދާތަން އަޅުގަނޑު ހިތުން ތިބޭފުޅުން ވަޑައިގެން ބައްލަވާލެއްވީމަސް ފާހަގަވެވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން އެތަނުގެ މަސައްކަތް ވަރަށް ހަލުވި ސްޕީޑުގަ މި ގެންދަނީ. މި މަސް ހަމަ މި ޑިސެމްބަރު މަސް ނިމެންވާއިރަށް ނިންމާލުމަށް އިރާދަކުރެއްވިއްޔާ. ދެ ޑްރެޖަރެއް އެއްފަހަރާ ބޭނުންކޮށްގެން ވަރަށް ބާރަށް މަސައްކަތް އެބަ ހިނގާ. ދެން ހަމަ ސުވާލު ކުރެއްވި ކޮން އެތަން ލިބޭނެތޯ، އެއްވެސް އުއްމީދެއް ނެތްކަމަށް ވެސް ވިދާޅުވި ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އަޅުގަނޑު ހަމަ ފުރިހަމަ ޔަގީންކަން މި ދެނީ އިރާދަކުރެއްވިއްޔާ އެތަން އެ ނިމުނުހާ އަވަހަކަށް ދެން އަޅުގަނޑުމެން އެ ލިބުނު ފަރާތްތަކަށް އެތަނުން ލިބުނު ގޯތިތައް ހަވާލުކުރަމުން ގެންދާނަން، ރަޖިސްޓްރީ ވެސް ހަދަމުން ގެންދާނަން. ފޭސް 2އިން ބިން އޮތްވަރަކުން، ފޭސް 2އިން ލިބުނު ފަރާތްތަކަށް ވެސް އެވަނީ މިހާރު ވަރަށް ގިނަ ފަރާތްތަކަށް ހަމަ ރަޖިސްޓްރީ ވެސް ހަދާދެވި. ދެން އެތަންތަނުގަ ވެސް ހަމަ ދިރިއުޅުމަށް އެތަންތަން އެވަނީ މިހާރު އިން ވަކިކޮށް ހަވާލުވެސް ކުރެވިފަ. އެހެންވީމަ ބިން އޮތްތަނަކުން ވިއްޔާ އެވަނީ ގޯތި ހަވާލު ކުރެވިފަ، ނޫނީ ހަވާލު ކުރަމުން އެދަނީ. ފޭސް 3 ވެސް މި ދެންނެވިހެން ހިއްކާ ނިމުނީމަ، މި ހަމަ އެ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ހިއްކާ ނިމުނީމަ ދެން ޖެނުއަރީ މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަށާނީ ގޯތިތައް ހަވާލު ކުރަން. ދެން އެތާގެ ލޭންޑް ޔޫސް ޕްލޭން ފައިނަލް ކުރުމުގެ މަސައްކަތްތައް ކަމާބެހޭ ފަރާތްތަކުން އެ ކުރިއަށް ގެންދަނީ. ހަމަ އެއްވެސް ފަރާތެއް އަތުން ގޯއްޗެއް އަތެއް ނުލާނެ. އެހެންވީމަ އެކަން އެ އޮތީ އެގޮތަށް. ދެން ގުޅިފަޅުން ގޯތި ލިބުނު ފަރާތްތަކަށް، އެ ފަރާތްތަކަށް ވެސް ހަމަ މި އެ އޮތީ ފުރުސަތު ހުޅުވާލާފަ ރަޖިސްޓްރީ ހެދުމާ ހުރިހާ ކަމެއް ހިނގަނީ. ދެން އެ އިއުލާން ކުރެވިގެން ބައެއް ފަރާތްތަކަށް ވަޑައި ނުގަންނެވުނު. އެހެންނަމަވެސް ހަމަ މިނިސްޓްރީގެ ފަރާތުން ގެންދަނީ އެ ފަރާތްތަކާ ގުޅުއްވަމުން ހަމަ ވަޑައިގެން ހަމަ އެ ހުރިހާ އެންމެންނަށް ވެސް އެ ފަރާތްތަކަށް ލިބުނު ގޯތިތައް ހަވާލު ކުރެވި، ރަޖިސްޓްރީ ހަވާލު ކުރެވި އެކަންކަން އެދަނީ. އެއްވެސް ބޭފުޅަކު ހަމަ ކެންސަލެއް ނުކުރާނެ. އެ ހުރިހާ ފަރާތްތަކަށް ލިބޭނެ. ދެން މި ގިރާވަރު ފަޅު. ގިރާވަރު ފަޅުގަ މިވާ ގޮތަކީ އެތަން އޮތީ އެއްކޮށް ނުހިއްކާ، ތަންކޮޅެއް ހިއްކާފަ އޮތީ. އަޅުގަނޑު ކުރީރޭގަސް އަދި އޭގެ ކުރީރޭސް މި އެ ވާހަކަ ދެއްކިން. ގިރާވަރު ފަޅުގެ ހިއްކުން ޕްލޭން ކޮށްފަ މިއޮތީ، ތާވަލް ކުރެވިފަ މިއޮތީ މިހާރު ހުޅުމާލޭގަ މަސައްކަތް ފޭސް 3ގެ ބިން ހިއްކުން އެ ހިއްކާ ދެ ޑްރެޖަރުގެ މަސައްކަތް މި މަސް ނިމޭއިރަށް ނިމުނީމަ، އެ ދެ ޑްރެޖަރު އަޅުގަނޑުމެން މި ގެންދަނީ ގިރާވަރު ފަޅު ހިއްކަން. އެހެންވީމަ އެތަން ހިއްކާ ނިމޭނެ، ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ މަސައްކަތް ދާނެ ގޮސް 2 މަހެއް ގިނަވެގެން 3 މަސް ތެރޭގަ އެތަން ހިއްކާ ނިމޭނެ. މާނަޔަކީ ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް ތެރޭގަ، އެންމެ ލަސްވެގެން ވެސް މާޗް މަހުގެ ތެރެއަށް ދާއިރުގަ ގިރާވަރު ފަޅު ވެސް އޮންނާނެ ހިކިފަ. އެހެންވީމަ އެތަންތަނުން ގޯތި ލިބުނު ފަރާތްތަކަށް ވެސް އެ ފަރާތްތަކަށް ގޯތި ހަވާލު ކުރާނެ ހަމަ ބިން ހިއްކާ ނިމުނީމަ. 2 އަހަރު ދުވަސްވީއިރު ކީއްވެތޯ ގޯތިތައް ނުދެވުނީ؟ ގޯތި ހުރި ތަންތަނު ބިން އެވޭލަބަލް ތަންތަނުން ބިންތައް އެވަނީ ގޯތިތައް ދެވިފަ. ފޭސް 2އިން ވެސް ގޯތިތައް ދިނުމުގަ އައި ލަސްތަކެއް މީގަ ހުރި ވަރަށް ގިނަ މައްސަލަތައް. މިސާލަކަށް ހަމަ މި މަގުތަކުގެ މައްޗަށް އަރާފަ ވެސް ހުރި އެ ޕްލޭން އެއްވެސް ވަރަކަށް ޕްލޭނަށް ބަލާފައެއް ނޫން ގޯތިތައް ދީފަ ހުރީކީއެއް. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހުނު ބައެއް ތަންތަނުން މި ބިމުގެ އަޑީގަ ހުރި ބައެއް ޔުޓިލިޓީ ސަރވިސްތަކަށް ބަދަލުތައް ގެންނަން ވެސް. މިކަހަލަ ވަރަށް ގިނަ ކަންތައް ކުރަން ހަދައިން ފޭސް 2އިން ބޮޑެތި މި ކޮންސްޓްރަކްޝަން ސައިޓްތައް ގޮތުގަ ހުރި ތަންތަނާ ބޮޑެތި ވެލިފުނިތަކާ މިހެން ގޮސް ވަރަށް ގިނަ ތަންތަން ހުރި ތަންތަން ހުރި ފޭސް 2ގަ ވެސް. އެތަންތަން ކްލިއަރ ކޮށް ސާފްކޮށް ހަދާ ނިމުނީމަ އެތަންތަން އެވަނީ ހަވާލުކޮށްފަ. އެހެންވީމަ މިން ކޮންމެ ބިމެއްވެސް އެވޭލަބަލް ވީމަ، އެވޭލަބަލް ކޮށްފަ، އެވޭލަބަލް ވީމަ ދެން މި ދެނީއޭ ގޯތިތައް ހަވާލު ކުރަމުންނޭ މި ދަނީ. ދެން އެތަންތަނުގަ ޔުޓިލިޓީ ގާއިމް ކުރުން. މީގެ ތެރެއިން ޔުޓިލިޓީ ގާއިމް ކުރަންޖެހޭ ތަންތަނުގަ އަޅުގަނޑު ޔުޓިލިޓީ ގާއިމް ކުރުން މަސައްކަތް މިހާރު އެވަނީ މިއަންނަ އަހަރުގެ ބަޖެޓް ތެރެއިން ކުރިއަށް ގެންދަން ނިންމާފަ. އެހެންވީމަ ގުޅިފަޅުގަ ޔުޓިލިޓީ ގާއިމް ކުރުން މަސައްކަތް ހިނގާނެ. އެޗްޑީސީން ހުޅުމާލޭގެ މަސައްކަތް ގެންދާނެ ފޭސް 3ގަ ވެސް. އެހެންވީމަ މިތަނުން ބޭފުޅަކު ފާހަގަކުރެއްވި އެތަންތަނަށް ދެވޭ ގޮސް ދިރިއުޅޭނެ ގޮތެއް ހަދައިދޭށޭ. އެތަންތަނަށް ބޭނުންވާ ފެނާ ކަރަންޓާ ނަރުދަމާޔާ މިކަންކަން މިދެންނެވި ފަދައިން އެވަނީ ހަމަޖައްސާފަ ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުގެ ޚަރަދުގެ ތެރެއިން. އެހެންވީމަ އެތަންތަނުގެ މިދެންނެވި މަސައްކަތް ވެސް ކުރިއަށް ދާނެ.